안녕하세요, 올리비아입니다. 특별히 목소리로 인사를 드리네요. 오늘은 간단하고 저렴하지만 효과 만점인 벽난로 인테리어를 소개해 드리려고 해요. 제가 이번에 다이닝 테이블을 바꾸게 되었는데요. 함께 주문하려고 했던 뷔페 콘솔이 내년 3월이 지나 입고가 된다는 소식을 들었어요. 기다리자니 지금 분위기와는 어울리지 않을 것 같아서 갖고 싶었던 페이크 파이어플레이스를 만들어 보기로 했어요. 며칠 전 주문한 나무를 가지고 와서 연필로 재단을 해놓고 신랑이 톱으로 자르고 있어요. 자르는 장면은 무섭고 시끄러워서 화면에 담지 않았어요. 나무 자르는 게 오래 걸릴 줄 알았는데 신랑이 생각보다 빠르게 끝내줬어요. 잘라놓은 나무를 모양에 맞춰 저는 잡아주고 신랑은 나사를 박아줍니다. 어느 정도 모양이 완성되어 가고 있네요. 사실 몰딩이 되어 있는 상판을 따로 주문했으면 더 좋았을 텐데 구매했던 나무의 나무 쪽으로 올렸더니 그 부분이 가장 아쉽기는 해요. 그 사이 낮잠을 잤던 아리엘이 깨어났어요. 마사지를 해서 깨워줍니다. 페인트 칠을 한번 끝낸 모습이에요. 톱날이 두꺼워서 2mm 정도의 오차가 생기긴 했는데 그래도 굉장히 만족스러워요. 원래 저희 집 식탁이 놓인 자리예요. 이 따뜻한 분위기도 좋았는데 좀 더 화사한 분위기로 바꾸면 좋겠다는 생각이 들었어요. 기존에 있던 장을 꺼내고 나간 자리를 청소해 줍니다. 드디어 페인트 칠을 끝낸 벽난로의 자리를 찾아줍니다. 원래 액자가 붙어있던 자리를 정리해 줍니다. 새로운 벽난로에 캔들과 꽃병으로 장식을 해줍니다. 새로운 오브제들이 얼른 도착했으면 좋겠네요. 처음 만들어보는 거라 가장 심플하게 디자인을 했는데요. 그래서 더 마음에 드는 것 같아요. 이렇게 난로는 마무리하고 며칠 동안 식탁이 오기만을 기다렸어요. 드디어 기다리던 식탁이 도착했어요. 아이들이 갖고 놀게 생겨 더 좋아합니다. 식탁의 다리가 될 부분이에요. 원래는 락다운 후에 직접 보고 살 예정이었는데 기다리는 동안 뷔페는 이미 품절이 되어서 내년에 입고가 된다고 하고 식탁은 마지막 한 개가 남았어요. 그래서 보지도 못하고 구매를 해서 살짝 걱정을 하고 있었어요. 상판 사이즈가 걱정하는 부분이었는데요. 이것보다 작은 걸 사자니 6인 식구에는 아닌 것 같고 또 이건 너무 커서 거실을 다 차지하지 않을까 해서요. 역시 예상했던 대로 굉장히 큰 상판이 나옵니다. 나무 결도 역시 제가 딱 생각한 대로였어요. 이제 상판과 다리를 연결해주는 일만 남았습니다. 드디어 나사를 받고 식탁이 완성되었습니다. 식탁은 역시 컸지만 저희 식구에게는 딱인 것 같아요. 아이들이 세상에서 제일 좋은 식탁이라며 더 좋아해요. 네모난 식탁은 두 명은 멀리 떨어져 앉다 보니까 항상 누군가는 불만이 있었거든요.
자리도 잘 잡았고 이제 식탁 의자만 세탁해주면 될 것 같아요. 한결 화사해진 것 같지 않나요? 오늘도 제 영상을 봐주신 여러분 복 받으실 거예요.